আসসালামু আলাইকুম ভিউয়ার্স, আমার আতো আপনারা একটা ওয়ালেট দেখতে পাইতরা। এই ওয়ালেটটা রাস্তাত পাওয়া গেছে। এই ওয়ালেটটা পাইছইন একজন ভদ্র মহিলায়। তাইন কুন জাগাত যাইতে গিয়া আর সড়কো বাইয়া গাড়ি বার চাইতরা। তখন একজন বাইকআলা বাইক চালাইয়া যাইতরা। যাইতে সময় তানর পকেট থাকি ওই পার্সটা অনো পড়ছে। এই ভদ্র মহিলায় দেখছইন, দেখিয়া তাইন বাইকআলা ভাইরে ডাকিছইন যে তান পার্স পড়ি গেছে, খুব ডাকাডাকি করছইন, কিন্তু বাইকআলা ভাই তো রানিংও, তাইন আওয়াজ শুনতে পাইছইন না, তাইন থামাইছইন না, গেছইন গিয়া। পরবর্তীতে এই ভদ্র মহিলা এই পার্সটা লইয়া আইছইন, বাড়িত আনছইন, আনিয়া রাখছইন। তাইন পাড়া প্রতিবেশীর যারা মানুষ আছইন, এরারে দি খুঁজাইছইন, খুঁজাইয়া হেন কুনু পরিচয় পাইছইন না। তাইন কুনু পরিচয় না পাইয়া, অউ ভাইর একজন ভাই আমারে একদিন রাস্তাত পাইয়া কইলা যে, "ওলা ওলা একটা ওয়ালেট পাইছি, এই ওয়ালেটো কিছু ডকুমেন্ট আছে, কিন্তু এই ভাইর পরিচয় পাইতরা না।" তো আমারে কইলা যে, "আপনারা তো কিছু চিন পরিচয় আছে, আপনারা হয়তো চিন পাইতা পারইন, বা যদি এখন তো চিনও পাইন না, তে ভিডিও বানাইয়া আপনারা কইলে যে ভাইর ডকুমেন্ট বা পার্স তাইন আইয়া নিতা পারবা।" তো তাইন আমারে পার্সও দিছইন, পার্সো কিছু টাকাও আছে। এখন আমি আপনারারে বিস্তারিত কইমু। যে ভাইর ওয়ালেটটা হারিছে, ই ভাইর নাম অইলো গি জসিমউদ্দিন, বাবার নাম অইলো গিয়া ফয়জুর রহমান, এরালিগুল পার্ট 1, পিন 788723। তার একটা আধার কার্ডর কপি আছে, আর একটা ড্রাইভিং লাইসেন্সর পিভিসি কার্ড আছে। লাইসেন্সটা অইলো গি তামিলনাডুর, আর একটা ব্যাংকর এটিএম কার্ড আছে। তো আমি ব্যাংকর নাম মেনশন করিয়ার না, যে ভাইর হারিছে তাইন নিশ্চয় বুঝলাইবা। আর কিছু টাকা আছে, টাকাগুলা আমি মেনশন করিয়ার না। তো যে ভাইর হারিছে, ই ভাইয়ে যদি ভিডিওটা দেখিয়া থাকো, আপনে বরাক কণ্ঠর লগে যোগাযোগ করবা। আপনার ওয়ালেটটা অখানো রাখা আছে, আপনে যোগাযোগ করিয়া নিবা। বা এখান তো যদি আপনে বারা কুনু জাগাত থাকইন, যেহেতু আপনার ড্রাইভিং লাইসেন্সটা দেখিয়ার তামিলনাডুর, চেন্নাই, বেঙ্গালোর কুনু জাগাত থাকইন, তে আপনার পরিবাররে কইবা যে বরাক কণ্ঠর লগে যোগাযোগ করার লাগি, অখানো ওয়ালেটটা রাখা আছে, আইয়া নিতা পারবা। আর ভিউয়ার্স সবর কাছে আমি অনুরোধ করমু, যেহেতু ইখানো কিছু ইম্পর্টেন্ট ডকুমেন্টসও আছে আর টেকাও কিছু আছে, তো আপনারা আসলে ভিডিওটা শেয়ার করবা যাতে এই ভাইয়ে তান এই ওয়ালেটটা ফিরিয়া পাইন। আসলে টেকা বড় জিনিস না, কিন্তু তান যে ডকুমেন্টগুলা, এগুলোর লাগি হয়তো তাইন অনেক চিন্তিত আছইন বা খুব টেনশন করতরা বা কিলা বার করতা বা এগুলার সমাধান বুঝাইতরা, হয়তো কুনু টেনশন আছইন। তো আপনারার কাছে অনুরোধ অইলো গি আপনারা সবে ভিডিওটা শেয়ার করিয়া সবরে দেখার সুযোগ দিবা, যাতে এই ভাইয়ে খবর পাইন। আর বিশেষ করি আমি এরালিগুলোর আমরার ভিউয়ার্স সকলরে সবরে অনুরোধ করিয়ার, আপনারা হয়তো এই নামে মানুষরে চিন পাইতরা, যদি চিন পাইয়া থাকইন, তাইলে আমরার লগে কন্ট্যাক্ট করাইয়া দিবা। আমি আবারও কইয়ার, নাম অইলো গি জসিমউদ্দিন, বাবার নাম অইলো গিয়া ফয়জুর রহমান, অ্যাড্রেস অইলো গিয়া এরালিগুল পার্ট 1, পিন 788723।